안녕하세요. 오토사운드 이식입니다. 저희는 아우디 S4 차량에 AMI 케이블을 이용하여 벨켄 블루투스를 연결한 후 동영상을 촬영하고 있습니다. 벨켄 블루투스로 사용하실 경우 음악은 물론 핸드폰도 블루투스로 사용 가능합니다. 그러면 사운드를 한번 들어보도록 하겠습니다. 다음에 더 좋은 동영상 유튜브로 찾아뵙도록 하겠습니다. 아우디 S4 2011년식 차량의 벨켄 블루투스 그리고 AMI 케이블을 이용한 블루투스 장착 동영상이었습니다. 감사합니다. 다음에 더 좋은 유튜브로 찾아뵙도록 하겠습니다. 감사합니다.